សួស្តីអ្នកនរគ្នាថ្ងៃនេះយើងមករៀន essay VBA ទាំងអស់គ្នាអំពីការបង្កើតកងតាំងពូភ្លើងបិទបើកឥឡូវដើម្បីបង្កើតបានយើងចូលនៅក្នុង Microsoft Excel 2010មកអ្នកទាំងអស់គ្នាមានប៉ុន្មានក៏បានដែរចូលមកហើយនេះគឺយើងចូលយកពាក្យថា blank database ហើយយកពាក្យ create កន្លែងឈ្មោះនេះគឺអាស្រ័យលើយើងទេយើងធ្វើអំពីអ្វីយើងដាក់នឹងមកតែខ្ញុំចង់ដាក់អីទេខ្ញុំចង់ដាក់ចឹងមកហើយដាក់ពាក្យថា create មកនេះយើង close tab របស់វាចោលចូលពាក្យ create ហើយចូលពាក្យថា form design គាត់ឲ្យយើងបាន form មួយណាហើយកន្លែងទាំងអស់នេះគេហៅថា control ឬក៏ tool នៅក្នុង control tool នេះយើងមាន object ជាច្រើនគឺ object label object button object text box object picture ឥឡូវនេះយក object label មួយមកគូមកនេះយើងបាន object label មួយនេះមកកន្លែង object label កាលណាយើងបន្លែងចោលវានឹងបានអញ្ចឹងកាលណាយើងយកមកគូហើយយើងទៅសរសេរអ្វីមួយឬក៏ space វាចោលមកប៉ុន្តែនៅក្នុងនេះយើងដល់ប្រធានបទគឺយើងចង់បានហើយអ្វីដល់ពេលយើងចង់ធ្វើហើយយើងដាក់មកយើងដាក់ line on តមកយើងយកពាក្យ picture មកទៀតណា object picture យកមកគូមកដើម្បីដាក់រូបកំពូលណាកន្លែងនេះ object picture នេះយើង object image នេះយើងយកកាលណាយើងគូហើយគឺវា auto ឲ្យយើងចូលទៅយករូបភាពដល់ខ្លួនវាតែម្ដងប៉ុន្តែកន្លែងនេះយើងមិនចង់បានយើងចង់set ម្ដងមួយទេយើងចង់ឲ្យវាបានគ្រប់3 សិនមកគ្រប់ object ដែលយើងចង់បានហើយចាំយើង set ម្ដងទាំងអស់តែម្ដងគឺវារហ័សជាងយើង control C មក control V តាមមក3ទៅទៅអញ្ចឹងមកហើយនៅក្នុងនោះយើងត្រូវការប៊ូតុង2ទៀតគឺប៊ូតុងបិទនិងប៊ូតុងបើកគូវាមក cancel មក control C V មក control V មកយើងដាក់មកកន្លែងនេះយើងដូរនៅត្រង់នេះតែម្ដងក៏បានចូល format នេះដូរឈ្មោះវាម្ដងក៏បានតែយើងចូលនេះមកវាលឿនជាងយើងគ្រាន់តែដាក់មក off ប៊ូតុង off ប៊ូតុង on ហើយកន្លែងនេះដើម្បីបានសធំយើងចូលគ្រាន់តែប៉ះចុចលើវាមកវាចេញឲ្យនេះ font size នេះយើងជឿរើសមកដល់ប្រហែលក៏បានតែអ្នកនរគ្នាស្រឡាញ់ទេហើយដើម្បីចំកដាលយើងចុច central នេះបដូរទៅពាក្យ center ហើយកន្លែង font color នេះយើងចូលមកដើម្បីបានពណ៌ .or មើលទៅឃើញស្រួលយើងដាក់មកដល់ពណ៌ខ្មៅអ្នកនរគ្នាដាក់ពណ៌អីក៏បានដែរហើយកន្លែងរូបភាពនេះយើងចូលមកនេះរូបភាពយើងនៅតាណាយើងចូលយកមកដាក់តំណឹងមកនេះ VBA ខ្ញុំទុកនៅទីនេះដាក់ line on នេះដាក់ line on ដែរមកដាក់ line on មកយើងបានរូបភាព3ណាឥឡូវអស់ចាប់ដាក់យើងធ្វើម្ដងមួយ line យើងចូលដើមនេះ label 1យើងដូរមកដើម្បីខ្ញុំស្នាម label យើងដាក់ LBM មកគឺ label ហើយ label caption ហើយកន្លែងនេះយើងដាក់ image នេះយើងដាក់ img មក img on មកនេះ img main ណាវាដាក់តួសំខាន់គេ img main នេះ img off មក img off ហើយកន្លែងនេះបើយើងបិទ visible វាសិនកាលណាបើយើងមិនបិទទេយើង view មកយើងឃើញតែ3ណាឥឡូវយើង view ឲ្យវាឃើញតែ2ទេក្នុងហ្នឹងយើងដាក់ no មកកន្លែង visible វា no ទៀតមកឥឡូវពូភ្លើងយើងចូលដល់វគ្គset code នេះម្ដងណាឥឡូវពូភ្លើងយើងឃើញ on ហើយឥឡូវយើង set លើ off មកដើម្បីចុច off មកវាបានចេញពូ off កន្លែងនេះយើងដាក់ order name កន្លែងប៊ូតុងយើងដាក់ btn មកគឺប៊ូតុងហើយប៊ូតុង on យើងដាក់ on ចឹងមកនេះដាក់ប៊ូតុង off មក btn off
hay dừng set được không chọn trong mới dừng bìa tám năng các bạn chọn mã sẽ đám hay vì chọn bìa event đấy đứa người dừng trồn đấy các bạn đấy chọn nhận này chọn bìa event set procedure về nó hay chạy trái bảy nếu các bạn này tới trong châu phần đến nó về lượng tiền nhưng còn là châu trong nó đi hay đã code bìa đờ đó event builder code builder tiếng xe mà mình set là on từ toàn on dừng đạm đó toàn on cái xe nó là mình không biết cái xe là on bật function sẽ là off là phải change off tới khi vi change off với anh input plug nhưng với on đấy này như là img main chưa còn sao cho bạn nào cái này cứ bạn làm pi dương set input plug đã kế về đã thùng khán img main dot picture hay picture nó với cái chữ form đi dot picture smile img mode dot picture hai cái này mình nhớ này button on này bởi chọn on đó vì change on với nhé chúng ta dùng mã xanh dùng tay về xả xanh ví dụ nó họp nữa chỉ on mọi bạn của dùng toàn set hai nó dùng change on với anh đi về nơi ta on nè mình chắc nhưng tất cả sẽ code để xanh sẽ code để nó mình đặt mốt ABSคืออะไรเลยจึงจองมาไหม ABS caption caption dot caption nó anh lại dot caption dot ấy nó cứ cái tình trạng vì chữ form vào ví bây giờ do đã tân color cứ dot color do caption dot caption dot for color cứ việc dot for color dot file dùng do font file cứ việc dot font size yeah, smile nó like yeah. On off đam mê cho nhà khăn lưới đón trường về trình off và dùng đam mê đón chia sẻ nhá hai cái lánh như bạch trăm bạch EC chứ mình có copy với má pha với má còn những đô cái lại nếu nó ai âm chi nữa dùng là on nó cái lại nếu như là on này má như sell với má cho mà ví dụ má nếu như change off á này off này change off on off cái chỉ cả sạch hay dùng sell với thòng đà mà nóng cái show